등치가 비슷하다 이제. 얘들아, 어디 있다가 왔냐? 너 임신한 거 아니지? 그치? 아이 이뻐. 예민 엄마가 그렇게 좋아? 발가락 양말 신었어? 도미야. 이 안에 쏙 들어가 있네 우리 레미. 보이네? 쉬어? 쉬어? 레미 뭐해? 거기서? 진짜 귀엽잖아. 레미야, 왜 이렇게 우울해? 피곤해? 물 좀 할까? 이것도? 아 귀여워. 어? 왜? 왜 울어? 밥 줘? 레미도 왔네. 레미야 잘 잤어? 왜 이렇게 많이 자? 누가 기침해? 누가 재채기? 아니 그리고 도미는 너 수상해. 왜 이렇게 밥을 많이 먹어? 레미도 먹고 싶어? 줄게. 아이고 엄마가 좋아. 애교를 부려? 입에 안 맞아? 맛이 없니? 닭가슴살 먹을 고양이. 도미야, 도미도 먹어. 아이고. 그치. 잘 먹네. 도미는 물 먹고 있어. 손을 써. 아이고 이뻐라.
토미. 싫어? 냉수네. 레미야. 무서운 영화 왔다 갔지. 자다 깜짝 놀랬지. 레미야, 왜 그래? 누구 있어? 그랬어. 그래, 밥 먹어. 응? 밥 먹어, 레미. 올라와. 자, 여보. 이것도 먹어. 여기 먹어. 그렇지, 그렇지. 아이, 약도 잘 먹네. 레미야, 아파. 여기 올라. 여기 먹어. 식욕이 없어, 여기? 아플 땐 잘 먹어야 돼. 뭘 기다려, 애기? 응? 뭘 기다려? 따뜻한 물도 먹고 밥도 더 먹고 해. 얼른. 레미야, 왜 추운데 거기 있어? 집에 들어가. 추운데.